กราบสวัสดี FC สู่ทุกคนครับ มื้อนี้ลุงหลอดมีรายการบั้งไฟวันที่ 11 พฤษภาคม 2568 ณ ฐานจุดพระธาตุกูอุบมุงนะครับ บ้านคูฟ้า อำเภอพนมไพร จังหวัดร้อยเอ็ดนะครับ บั้งที่ 1 นะครับ หนุ่มคูฟ้า 1 นะครับ บั้งที่ 2 แอดเทวดา 3 ถ้ำยุ่น 4 เทพพนม 5 ปุยเมฆ 6 ผู้บ่าวเฒ่า 7 กอดก้อนเมฆ 1 นะครับ 8 กอดก้อนเมฆ 2 นะครับ 9 แก่นนภา 1 นะครับ 10 แก่นนภา 2 นะครับ 11 ซอแท็กเตอร์ 13 หนุ่มคูฟ้า 2 นะครับ 12 หนุ่มคูฟ้า 2 13 บั้งไฟล้าน เบิกฟ้านครแก่ ว้าว นะครับ ผู้ใดไปนะครับ คุ้มเป็นคุ้ม เพราะว่ามีบั้งไฟล้านนำนะครับ บั้งที่ 14 บักเสี่ยงเมียงเมียเก่านะครับ ปะติโท บักเสี่ยงเมียงเมียเก่าก็ไปนะครับ งานนี้นะครับผม บั้งที่ 15 สืบเอาเองนะครับผม ฟรีทุกที่ยืนนะครับ ส่วนตุลาการบ่มีข้อมูลนะครับ จากผู้ใดนะครับ หากผู้ใดมีข้อมูลก็แจ้งหลอดมาทางคลิปใต้คลิปนี่ละกัน FC ต้องถามแน่นอนว่าผู้ใดเป็นตุลาการนะครับผม ลุงหลอดก็บ่ฮู้คือกันนะครับผม ผู้ใดฮู้ก็ทักมาทางใต้คลิป พี่น้องเขามาเบิ่งมาอ่านคอมเมนต์สิได้ฮู้ว่าไผเป็นตุลาการอยู่หั่นนะครับผม แต่ความชอบส่วนตัวของลุงหลอดก็มีให้พี่น้องเหมือนเช่นเคยนะครับ มักบั้งเดียวแคนๆ เลยนะครับ ถ้ำยุ่นนะครับ ถ้ำยุ่นบั้งเดียวแคนๆ นะครับผม เชียร์บั้งเดียวกลับบ้านได้เลยนะครับผม บ่หมานก็สุดนะครับ มีสองอย่างนะครับ อย่าว่าแนวนั้นนะครับผม ลุงหลอดว่าหวานอยู่ดอกนะครับ เพราะฟอร์มเพิ่นดีเหลือเกินนะครับ เป็นบั้งไฟที่แพ้น้อยนะครับ 400 เป็นว่าเล่นนะครับผม ถ้าวิเคราะห์ตามฟอร์มนี่ก็มื้ออื่นก็น่าจะเขียวอีกนะครับผม ลุงหลอดก็ไปบ้านสักแป้นนะครับ บอกพี่บอกน้องเลยนะครับผม ผู้ใดฟังคลิปนี้ก็ไปเจอกันอยู่บ้านสักแป้นนะครับ แต่ว่าบ้านนี้ก็น่าสนนะครับผม ไปทายบั้งไฟล้านเบิกฟ้านครแก่บั้งเดียวนี่ก็แก้วแล้วนะครับผม แต่ว่าบั้งอื่นก็เป็นตาเชียร์อยู่นะครับ เทพนมก็ไปเบิ่งดีๆ นะครับ ปุยเมฆจังซี่ ผู้บ่าวเฒ่าจังซี่ กอดก้อนเมฆก็ไปสองบั้งเลยนะครับ กอดก้อนเมฆ บ่ฮู้ว่าไอ้ธนพัฒน์ไปบ่นะครับ แล้วก็แก่นนภาสองบั้งเลยนะครับ โอ้โห แต่ว่าซอแท็กเกอร์ลุงหลอดก็แนะนำอย่าฟ้าวไปเชียร์นะครับ ช่วงนี้เพิ่นไปบ่ได้นะครับ มีแต่แพ้กับแพ้นะครับ โอ้โห แพ้หลายเหลือเกินนะครับ แพ้ทีๆ นะ ไปบ่ได้นะครับ อย่าฟ้าวเชียร์นะครับ นั่งเบิ่งซื่อๆ นะครับ เชียร์ในใจไปก่อนนะครับ หนุ่มคูฟ้านี่ก็มาสองบั้งนะครับผม เอ้ยยะนะครับ แต่ลุงหลอดสงสัยบักเสี่ยงเมียงเมียเก่านี่นะนะครับ ของผู้ใดนะครับ ผู้ใดฮู้บอกลุงหลอดแน่นะครับ บักเสี่ยงเมียงเมียเก่านี่นะนะครับ ลุงหลอดอยากฮู้นะครับผม บั้งไฟผู้ใดไปมื้ออื่นก็ถ่ายคลิปส่งมาให้แน่ อยากฮู้ว่าบักเสี่ยงเมียงเมียเก่านี่เป็นของผู้ใดนะครับ หรือเป็นค่ายบักเสี่ยงเมียงเมียเก่าเลยทีเดียวก็บ่ฮู้นะครับผม ผู้ใดฮู้บอกแน่นะครับ มันดึกแล้วนอนบ่หลับเดี๋ยวนี้อยากฮู้นะครับ หากข้อมูลผิดพลาดประการใดลุงหลอด FC ต้องกราบขออภัยไว้เป็นอย่างสูง ขอบคุณที่ติดตามรับชมลุงหลอด FC สวัสดีครับ